มื้อนี้ออกมาเดินป่าค่ะ หวังว่าสิมาหาเห็ด บ่มีเห็ดจักดอก มีแต่ป่านี่ล่ะค่ะ ป่าต้นสน ป่าที่เคยมาเก็บเห็ด แต่ว่ามื้อนี้ โอ้ มันดินแห้งค่ะ มันบ่มีดอกเห็ดนะคะ ฝนก็บ่ตก เพิ่นก็ว่าเห็ดออกหลายหลาย หนูดีก็ออกมาหวังว่าสิมาเก็บเห็ด แต่ก็ซ่างมันเถาะ ก็ถือว่าออกกำลังกายไป ได้ฮู้ได้เห็น เขาสิบ่ได้ตั๋วได้ โอ้ย มันบ่มีดอกขะหน่อยเอ้ย มาเด้อค่ะเด้อ มื้อนี้หนูดีก็เข้าป่าอีกรอบหนึ่งค่ะ มาเบิ่ง เข้าป่ามาหาเก็บเห็ด มาเบิ่ง อันนี้เป็นป่าที่สองค่ะ ที่หนูดีก็เคยมาเก็บเนาะค่ะเนาะ มาย่างเบิ่งอีกรอบหนึ่ง เพิ่นว่ามันก็มีเห็ด ก็ลองเบิ่ง หญ้ามันก็เขียวอยู่ดอกค่ะ มันก็มีความชุ่มชื้นอยู่ อากาศดีดีค่ะ หายใจ อันนี้ก็จักแม่นเห็ดหยังเนาะค่ะเนาะ แต่ก็มีเห็ด เห็นแล้วดอกหนึ่งค่ะ แต่มันแห้งเนาะค่ะเนาะ มันแห้ง แห้งอีหลีเลยค่ะ มันแห้ง มื้อนี้ก็เป็นวันหยุดของหนูดี หนูดีก็เลยถือโอกาสออกมาหา ออกย่างกำลังกาย คิดว่าออกกำลังกายไป พร้อมมาหาเห็ด สูดเอาอากาศบริสุทธิ์ในป่า ป่ามันก็ป่าเป็นแปนล่ะค่ะ มันก็บ่เป็นตาย้าน คือมันก็บ่รกปานใด ปีกายปีที่แล้วหนูดีมากะ ยังพอได้เก็บอยู่เห็ด แต่ปีนี้บ่มีเลย แห้งค่ะ บ่มีเห็ดดอกค่ะ ป่ามันแห้งแล้ว เพิ่นเอิ้นว่าฝนตกบ่ทั่วฟ้าเนาะค่ะเนาะ ภาคใต้บ่ค่อยสิมีฝน ถ้าเป็นภาคเหนือก็เห็ดหลายล่ะค่ะ อันนี้ก็พ้อเห็ดหยังดอกค่ะนี่ ดอกหนึ่งนี่ อยู่ข้างทางนี่ อันนี้ก็พ้อเห็ดอีกค่ะนี่ แต่ว่าก็เห็ดหนูดีก็บ่ฮู้ว่ามันกินได้หรือบ่ได้ บ่กล้าเก็บดอกค่ะ เพราะว่าบ่ฮู้จัก ขอบคุณนะรักนะ ขอบคุณ ขอบคุณนะรักนะ ขอบคุณ รักเธอ รักเธอจริงๆ กริ๊งกริ๊งกริ๊ง รักนะ ขอบคุณ